ఎవరైతే దేవుని ప్రేమిస్తారో దేవుడు వారి కొరకు సిద్ధపరిచినవి కంటికి కనబడలేదు, చెవికి వినబడలేదు, హృదయానికి గోచరం కాలేదు. ఎవరైతే దేవుని ప్రేమిస్తారో వారు దేవుని చిత్తంలో కొనసాగడం ద్వారా అనేక మందికి ఆశీర్వాదకరంగా, ప్రయోజనకరంగా వారు ఉంటారు. ఎబెద్ మెలెక్ అనే మాటకు రాజుకు సేవకుడు అని అర్థమైతే నువ్వు ఎవరిని సేవిస్తున్నావు, ఎవరిని ఆరాధన చేస్తున్నావు. నా జీవితంలో నా మంచి యవ్వనాన్ని ప్రభు చేతిలో పెట్టాను. నా 19 ఏటలో నా సేవకు నేను సమర్పించుకున్న తర్వాత, ప్రభువా నా జీవితం నీకు అంకితం, నాయన జీవితకాలం అంతా, అంటిల్ మై లాస్ట్ బ్రెత్ ఐ సర్వ్ యు లార్డ్. చాలా పాటలు రాశాను నా సేవలోంచే. సర్వ సృష్టికి రాజు అయిన దేవ, తేజో సంపన్నుడా, నీకోసమే యేసు, నీకోసమే నా జీవితం అంకితం అనే పాట నేను సేవలోకి వచ్చిన రోజు రాశాను. ఆ పాట లోకంలో అనేక మంది నశించిపోతున్న వారికి నీ సువార్త ప్రకటించాలనే లక్ష్యంతో నీ సేవకు వస్తున్నానని నా డైరీలో రాసుకున్నా. ఆ రోజు నేను సేవలోకి వచ్చిన రోజు నా డైరీలో రాసుకున్న ఒక మాట ఏంటో తెలుసా? ప్రభువా, నీ సేవను ఏదో ఆశించి నేను రావట్లేదు. నువ్వు నాకు అది ఇస్తావనో, ఇది ఇస్తావనో, ఆ దేశాలు తీసుకెళ్తావనో, ఈ దేశాలు తీసుకెళ్తావనో, కార్లు బంగ్లాలు ఇస్తావనో రావట్లేదు ప్రభువా. ఉన్నా లేకపోయినా ఈ సేవ చేస్తూనే ఉంటాను. నేను సేవకు వచ్చింది ఎందుకోసం తెలుసా? ఆల్రెడీ సిలువలో నువ్వు నా కోసం చేసిన గొప్ప త్యాగానికి ఈ సుమంతైన రుణం తీర్చుకోవడానికి వస్తున్నానని రాశాను. దేవుడు నా మన స్తోత్రం కలుగునుగాక. ప్రతిరోజు ఆ మాట నా మనసులో మెదులుతూనే ఉంటుంది. చాలామంది అనుకోవచ్చు దేవుని సేవ అంటే చాలా సులభము, దేవుని సేవ అంటే చాలా లాభకరమైన పరిస్థితి అని చాలామంది అనుకోవచ్చు. కానీ దేవుని సేవలో ఉన్న ఇబ్బందులు లేదా దేవుని సేవలో ఉన్న సవాళ్ళు చాలామందికి అర్థం కాదు. ఇట్స్ ఎ స్పిరిచువల్ బ్యాటిల్. లోపల జరుగుతున్న ఆధ్యాత్మిక యుద్ధంలో అనేక సార్లు అనేక మంది కోసం ప్రార్థన చేస్తున్నప్పుడు, ప్రసవ వేదన ఒక్కొక్క వ్యక్తిని ప్రభు దగ్గర నడిపించడానికి దైవజనులుగా వారి కోసం ఎంత ప్రయాసపడతాం మాకు తెలుసు. కానీ చాలామంది ఆ ప్రయాసను గుర్తించకపోవచ్చు, ఆ ప్రయాసం చాలామంది తెలుసుకోలేకపోవచ్చు.